Holly， Happy Holly。有点破碎，真的。Thank you。Happy Holly，Happy Holly。Happy Holly。哦。画上一个月亮，下面歌唱，为冷清的房子画上一扇大窗，再画上一张床，画一个姑娘陪眼睛。他妈妈，这是他妈妈。那个不是他的妈妈，那是他的小哥哥。他爸爸呢？他爸爸我也不知道啊。我是妈妈，爸爸。哦，你好。My mom is manager of the house or house. My father is in the house and my brother. 再画上绿林和青坡。So okay. Your father today is also holiday, no work. He does not do any work. Oh, okay. He doesn't do any work. He don't fight. Now she is not working. Yes. Oh, today school holiday. Yes. Very beautiful. 哎呀呀！都放到我的手上了吧？I guess there's Happy Holly。四季都不愁的粮食，悠闲的人从没心事。打不？小心啊！哎，小心，再往上，都很高的。争吵的相片，只有一支画着孤独的笔。那夜空的月也不再亮，只有个忧郁的孩子在唱，为寂寞的夜空画上一个月亮。轻轻的跳呢？但是你能飞着还？小心哦，小心，小心，哎，小心，小心，小心，咩咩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 ，回来了，回来了，咩咩咩，哈哈。我的妈呀，怎么这么大呀 ？This is not equal, Fred.哦，哇，这个。
看见了，好大。I saw it。只能放大到这么多了，再近就模糊了。接下来，哇哦，吃饭。Where looks all this stuff? I also go pick up. 为寂寞的夜空画上一个月亮。走，咱们去摘去了哈。把我画在月亮下面歌唱。吃吧。为冷清的房子画上一扇大窗，再画上一张床。现在好多桑葚都熟了，一个姑娘陪着我。好多呀。再画个花。小羊啊，哦。灶炉与柴火，好漂亮的花儿啊！这个三角梅经常见，但开的。他给了一把刀，这个弯刀是这边人的出去干活的一个必备的工具。好，小狗那个题，我也。